혼나고 있어. 집에 들어가라고 혼나고 있어. 응? 집에서 와 진짜 엄격하다. 엄격하다. 엄격해. 문을 그냥 차단을 시켜버리네. 너무 귀엽다. 아니 지금 동영상 찍는 중. 얘 탈출하는 거 줄여 오빠이. 아저씨 우리 말이 갇혀 있어요. 모리야 좀 비켜줘. 말이 못 나오는데. 응? 모리야 마리가 불쌍하지도 않니? 아유 불쌍해. 나오고 싶은데 못 나와? 카메라로 들어오겠다 야. 응? 카메라로 들어오겠어. 우리야 이게 뭐야? 아파? 손톱 때문에 아픈가? 그치? 응. 아프지. 얘네 발톱 잘라줘야 되구나. 왔다. 아우! 야야야야야 니네. 넌 이거 먹고 싸우지 마. 일로 와. 싸우면 안 돼. 가운데 있는 거 먹어. 저 사고뭉치.
쭈리 그만해. 냅둬 그냥 애기. 그만해. 다른 애기 챙겨. 말을 안 들어. 이런다. 말을 너무 안 듣지 애기가. 깝죽 깝죽 깝죽. 깝죽이 깝죽이.